หลีไปเทียน หลีไปเทียน หยุดงาน หยุดงาน สุเจ้าเอ้ย สวัสดีทักทายสุผู้สุคนอยู่ไต้หวันเด้อ 没有上班 บ่เหย้าเซลสี พักผ่อนจั่งได้ เข้าป่ามาหาหน่อไม้อีกแล้ว มื้อนี้นะ ย่างเข้ามาเป้าหมายแรกกะเล็งเห็นผักไส้สุเจ้าเอ้ย แต่เล็งดีๆ เด้อ มันสิมียอดผักผีเบื่ออยู่นำคล้ายๆ กัน ย่างเข้ามาอีกจักหน่อยผัดเห็นต้นมะเขือเคือ หรือว่าต้นมะเขือเทศ สงสัยนกมันคาบมากินบ่องหั่นเนาะ มันละเกิด นี่แหละก็คือบรรยากาศที่อยู่ในเขา หน่อไม้ป่า หน่อไม้เขา มีน้ำไหลลงมาจากเขาด้วยเด้อ ฮกปานนี้สาวน้อยๆ ร่างตัวน้อยๆ สิเข้าไปได้จั่งใด สงสัยมื้อนี้พี่ปุ๋ยก็สิคอยให้กำลังใจสามีพี่ปุ๋ยคือเก่าแล้ว ผู้ใหญ่ก๊อฟมุดเหมือนเดิม ถ้าหมู่สุเจ้ามักคลิปแนวนี้ก็ฝากเป็นกำลังใจให้พี่ปุ๋ยใต้คอมเมนต์แหน่เด้อ คันว่าวันอาทิตย์เทื่อหน้าเทื่อใดอยากให้พี่ปุ๋ยไปเฮ็ดหยังบอกได้เลยเด้อจ้า แต่ว่าถ้าทำให้ได้ก็จะทำนะจ๊ะอีอี เพราะว่ามันมีข้อจำกัดในการเดินทาง เพราะเราไม่ได้อยู่บ้านเฮาเนาะ เฮาอยู่ไต้หวันเนาะสุเจ้าเนาะ มื้อนี้ก็ได้รับความอนุเคราะห์จากน้องๆ เขาเหมือนเดิมเด้อ พี่ปุ๋ยกับผู้ใหญ่ก๊อฟนะบ่รู้เส้นทางในการหาหน่อไม้เด้อ น้องเขาหยุดงานพอดี น้องเขาก็เลยชวนมาเป็นหมู่ นี่แหละผลงาน เป็นไดล่ะ หน่ออวบอันบ่ละจ้า ผู้ใหญ่ก๊อฟลาวเลยตอบข้อยว่า โอ้ย มันก็อวบอันคือเมียข้อยคักแท้เนาะ สั้นตะปุตะปิ ขาสั้นๆ แบบนี้ มันคุ้นๆ ว่าซั่นนะ ระยะเวลาการทำมาหากินสิไปถึงไปถองหยัง ย่างเข้ามาสับเอาสับเอา มันก็แล้ว มันก็ได้เวลากลับแล้วนะจ๊ะ พอย่างออกมาข้างนอก สิ่งที่เฮาสิบ่ลืมก็คือเล็งไว้ตั้งแต่แรกเข้าแล้วนะจ๊ะ เพราะว่าพี่ปุ๋ยต้องการผักไส้กลับไปด้วยจ้า จักมื้อแลงนี้สิเฮ็ดเมนูหยัง แต่เก็บไว้ก่อน เห็นผักนะมันสะออนสะออนเด้อทุกคนเด้อ ผู้ใหญ่ก๊อฟเพิ่นย่างนำหน้าแล้วเพิ่นฮ้องนำหลังว่า ปุ๋ยเอ้ย ฟ้าวออกมา ถอนค่อยออกมาแล้วเด้อ